나는 엄마가 좋다 엄마는 용돈을 많이 주신다 내가 친한 친구를 때리면 쌍욕을 하신다 내가 엄마 사랑해요 라고 말하면 엄마가 사랑한다고 하신다 내가 동생 장난감을 푸시면 따끔하게 혼내신다 엄마를 위해 설거지를 하면 아이고 우리 아들 잘했어 라며 칭찬을 하신다 오늘은 학원을 땡땡이쳤다 그랬더니 비오는 날 먼지나게 맞았다 미안한 마음에 공부를 열심히 했다 엄마 이제 말 잘 들을게요 고맙고 사랑해요 엄마 이제 말 잘 들을게요 고맙고 사랑해요 미안한 마음에 공부를 열심히 했다 그랬더니 비오는 날 먼지나게 맞았다 오늘은 학원을 땡땡이쳤다 아이고 우리 아들 잘했어 라며 칭찬을 하신다 엄마를 위해 설거지를 하면 따끔하게 혼내신다 내가 동생 장난감을 푸시면 엄마가 사랑한다고 하신다 내가 엄마 사랑해요 라고 말하면 쌍욕을 하신다 내가 친한 친구를 때리면 엄마는 용돈을 많이 주신다 나는 엄마가 좋다 아까 얘기할 것이다 나는 엄마가 사랑해 내가 엄마가 어떻게 된다고 하신다 이런 사람처럼 엄마는 아직 안 들어있다